공주 공주 돌아갑시다 당신은 나와 정원한 몸이오 난 당신과 돌아갈 수 없어 난 그대가 진시왕에게 가는 걸 용납할 수 없어 그건 나라의 주권을 넘겨주는 것이오 할 수 없이 선택한 나의 행동을 이해해 주길 바라오 어찌 감히 일기의 장군이 나의 큰 뜻을 욕보이게 하는가 나의 행동을 이해해 주길 바라오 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 해당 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 실례합니다. 바쁘 공주 제 주자 주아! 아멘